안녕하십니까, 미라입니다. 오늘은 불닭 볶음면을 먹을 건데요. 화끈한 매운맛이거든요. 이거 하는 방법은 쉽습니다. 먼저 뜨거운 물을 부으시고 여기에 좀 기다린 다음에 구멍 뚫는 데가 있어요. 여기 보시면 거기에 구멍 뚫고 물을 빼내 주시고요. 여기에다가 소스를 넣으시면 됩니다. 넣고 섞어서 먹으시면 됩니다. 저처럼 뜨거운 거 그래. 근데 요만큼만 넣어도 매우니까 조심해야 돼요. 많이 매운 걸 좋아하시는 분들은 많이 넣고요. 매운 거 못 먹으시는 분들은 조금만 넣으세요. 먹어보겠습니다. 맛있는데 너무 매워요. 뜨거워. 왜 이렇게 뜨거워요? 물 좀 가져오겠습니다. 네, 물을 가져왔는데요. 너무 매워서. 아빠가 치킨도 사와서 치킨도 먹어야 돼요. 짱 맛있어. 이게 너무 매워 보이죠? 짱 매워요. 이따가 저번에 제가 만드는 거 찍었는데 이번이 두 번째거든요. 그러니까 좋아 버튼 한 번씩 눌러주시고 구독하기 버튼 악성글은 노노 부탁드립니다. 자, 마치겠습니다. 바이바이 뿅.